నమస్తే అండి, వెల్కమ్ టు మై ఛానల్. ఇవాల్టి వీడియోలో ఒక స్నాక్ రెసిపీని చూద్దాము. బంగాళాదుంప ఇంకా బొంబాయి రవ్వతో కలిపి మనం ఈ స్నాక్ని తయారు చేస్తామండి. చాలా ఈజీగా ప్రిపేర్ చేసుకోవచ్చు, చాలా టేస్టీగా ఉంటాయి. మరి దీని తయారీ విధానం ఎలానో చూద్దాము. ముందుగా 2 బంగాళాదుంపల్ని ఉడికించుకొని ఇలా పొట్టు తీసుకొని పెట్టుకున్నానండి. దీన్ని మెత్తగా మ్యాష్ చేసుకోవాలి. ఈ విధంగా మెత్తగా అయిన తర్వాత ఇందులోకి సన్నగా తరిగిన ఉల్లిపాయను వేసుకోవాలి. ఒక 2 సన్నగా తరిగిన పచ్చిమిర్చి, కొంచెం అల్లం తరుగు, కరివేపాకు కొద్దిగా, కొత్తిమీర, 4 స్పూన్స్ బొంబాయి రవ్వను వేసుకోవాలి. హాఫ్ టీ స్పూన్ కారం, రుచికి సరిపడా ఉప్పు, హాఫ్ టీ స్పూన్ ధనియాల పొడి, 1 స్పూన్ జీలకర్ర, కొద్దిగా గరం మసాలా పొడి, కొద్దిగా పసుపు, చివరిగా నిమ్మరసంని వేసుకోవాలి. ఇవన్నీ కూడా బాగా కలిసేలాగా కలుపుకోవాలి. ఇందులో వాటర్ పోయాల్సిన అవసరం లేదండి. ఈ విధంగా పిండి ముద్దలాగా కలుపుకొని పెట్టుకోవాలి. ఒక 5 మినిట్స్ పక్కకు పెట్టుకున్న తర్వాత చేతులకి ఆయిల్ని అప్లై చేసుకొని కొద్దిగా బంగాళాదుంప మిశ్రమంని తీసుకొని ఈ విధంగా రౌండ్గా చేసుకోవాలి. ఈ విధంగా చేతులతో ప్రెస్ చేసుకొని కట్లెట్ లాగా తయారు చేసుకోవాలి. చాలా ఈజీగా తయారు చేసుకోవచ్చు అండి. అన్ని కట్లెట్స్ని ఈ విధంగా తయారు చేసుకొని ఒక ప్లేట్లో పెట్టుకోవాలి. ఇప్పుడు ఒక ప్యాన్లో ఆయిల్ వేడి చేసుకొని అందులో ఈ కట్లెట్స్ని వేసుకొని షాలో ఫ్రై చేసుకోవాలండి. మీరు కావాలంటే డీప్ ఫ్రై కూడా చేసుకోవచ్చు. మీడియం ఫ్లేమ్లో మనం ఈ కట్లెట్స్ని ఫ్రై చేసుకోవాలండి. ఒక సైడ్ బాగా ఫ్రై అయిన తర్వాత మరొక సైడ్ తిప్పుకోవాలి. మనం ఇలా షాలో ఫ్రై చేసుకుంటే కొద్దిగా టైం పడుతుందండి. డీప్ ఫ్రై అయితే తొందరగా అయిపోతుంది. ఈ విధంగా మంచి కలర్ వచ్చే వరకు 2 సైడ్లకు కూడా ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై అయిన వాటిని ఒక ప్లేట్లోకి తీసుకొని పక్కకు పెట్టుకోవాలి. చాలా ఈజీగా ఒక 10 to 15 మినిట్స్లోనే మనము ఈ కట్లెట్స్ని ప్రిపేర్ చేసుకోవచ్చు. వీటిని టమాటో కెచప్తో సర్వ్ చేసుకుంటే చాలా టేస్టీగా ఉంటాయి. మీరు కూడా తప్పకుండా ట్రై చేయండి. మీకు ఈ వీడియో నచ్చితే ఒక లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్కి, రిలేటివ్కి షేర్ చేయండి. కొత్తగా నా వీడియోస్ చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్.